జిల్లా జిన్నార మండలం వావివాల గ్రామ శివారులో ఉన్న ప్రసాద్ ఫామ్ హౌస్ లో గత రాత్రి 10 గంటలకు ఎయిర్ గన్ మిస్ఫైర్ కావడంతో శాంటివి అనే 4 సంవత్సరాల బాలికకు తీవ్ర గాయాలు కావడంతో వెంటనే ఉస్మానియా ఆసుపత్రికి తరలించారు. ఆసుపత్రిలో చికిత్స పొందుతూ ఈ రోజు ఉదయం అమ్మాయి మృతి చెందిందని పోలీసులు తెలిపారు. ఎయిర్ గన్ ఎలా పేలింది, అసలు సంఘటన ఎలా జరిగింది అనే కోణంలో దర్యాప్తు చేస్తున్నామని పటాన్చెరు డీఎస్పీ భీమ్రెడ్డి తెలిపారు. తీసుకుంటున్నా వద్దా సాగర్ ఇచ్చేందులో మీరు ఫుల్ వీడియోలు తీసుకుంటే నేనేం చెప్పాలి సార్? వీడియో తీసుకుంటే సాగర్ ఇచ్చేందులో మీరు ఫుల్ వీడియోలు తీసుకుంటే నేనేం చెప్పాలి సార్? వీడియో తీసుకుంటున్నా వద్దా ఒక వావిలాల విలేజ్ ఉంది. అక్కడ ప్రసాద్ ఫామ్ హౌస్లో ఒక ఎయిర్ గన్ ఫైర్ అయినది. దాంతోన ఒక శాండివి 4 years అమ్మాయికి ఇంజ్యూరీ అయ్యి నిన్న 10 గంటలకు జరిగింది ఇన్సిడెంటు. హాస్పిటల్ ఈరోజు ఎర్లీ మార్నింగ్ ఉస్మానియా హాస్పిటల్లో చనిపోయిందని ఇన్ఫర్మేషన్ వచ్చింది. మరి ఎయిర్ గన్ను ఎలా ఫైర్ అయింది ఏందనే దాని కోణంలో మేము ఇన్వెస్టిగేషన్ చేస్తాం. ప్రస్తుతానికి ఇన్ఫర్మేషన్ తక్కువ ఉంది మా దగ్గర. ఇంకా కొంతసేపు అయితే మాకు ఇన్ఫర్మేషన్ వస్తాయి. శాండివి అనే 4 years అమ్మాయి మాత్రం చనిపోయింది. ఇది ప్రసాద్ ఫామ్ హౌస్ వావిలాల విలేజ్లో ఉంది. జిన్నారం పిఎస్ లిమిట్స్లోకి వస్తుంది. మళ్ళీ ఫర్దర్గా ఇన్ఫర్మేషన్ మేము పాస్ ఆన్ చేస్తాం. ఈయన ప్రసాద్ అని నా ఫామ్ హౌస్ చూస్తూ ఉన్నాం. అప్పుడప్పుడు మేము కూడా చెక్ చేస్తూ ఉంటాం. ఇట్లాంటి ఫామ్ హౌస్లు కానీ గెస్ట్ హౌస్లు ఏమైనా ఉంటే కూడా మా పెట్రోల్ కార్స్ కానీ మా ఆఫీసర్స్ కూడా విలేజ్ విజిట్స్ కానీ అప్పుడు వెళ్ళినప్పుడు కంపల్సరీ చెక్ చేస్తాం. ఎయిర్ గన్, నో డౌట్ ఈజ్ ఎయిర్ గన్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.